도미밥 구독, 좋아요 부탁드립니다. 자, 제가 지금 왜 이렇게 저거를 하냐면 지금 얘 떠다니는 애 있죠? 얘 몸박이 아까 여두목 싸대기랑 동급입니다. 예. 아, 아까 제가 어땠습니까? 여두목한테 몇 번 뒤졌죠? 예, 그 꼴이 방금 날 뻔한 거야. 진짜 몸 한 번 부딪히잖아요? 그럼 바로 사망입니다. 그렇기 때문에 여기서는 진짜 조심해야 돼. 나쁘지 않네? 이렇게. 예, 그니까 지금 첫 번째 기준, 그니까 1페이지 때는 얘가 로봇에 타고 있을 때는 상관이 없거든요? 근데, 저기 있어요. 저 2페이지 때는 한 번 맞으면 죽고. 몸에 타고 있을 때는 상관이 없는데, 자, 소령을 안 받았죠? 균열 조각을 항상 특배에 놓으니까 이게 까먹을 수 있는데, 첫 번째 이제 깼을 때 15분 동안 안에서 가만히 있을 수 있거든요? 그냥 거기서 미리 빼놓고 오는 게 훨씬 좋아. 택배렉도 있으면은 좀 골 때리거든요? 스탠스 뜨지 않을까? 이번에는? 파플 또 스탠스 이제 잡고, 파플 1등상이 스탠스이기 때문에 뭐 스탠스 뜬 사람도 보면은 한 이 시간이었던 것 같은데 다들? 나 이 시간에 스탠스 떴다는 사람들 좀 많이 본 것 같은데? 제가 가져가겠습니다. 스탠스. 이게 약간 그런 경우도 있지 않나? 스탠스랑 부스 30이랑 동시에 떨어진다. 그러면은 스탠스 20은 팔고 부스 30은 이제 내 북해주는 거지. 나쁘지 않은데? 좋은 설계다. 근데 아까 좀 오래 걸렸는데? 생각보다? 아, 나 이트에서, 2패에서 좀 저거 해서 그런가? 2패에서 너무 좀 시간을 지체했다. 아까. 자, 스탠스 기원합니다. 뭐 스탠스, 근데 사실 스탠스보다는 난 부스 30 떴으면 좋겠어. 부스 30이 진짜 절실합니다, 사실. 부스 30 뜨면 바로 그냥, 예, 셰바비한테 넘길 텐데. 셰바비한테 넘기고, 120을, 아, 근데 스탠스 20이래. 불스 20을 뚫고 스킬 레벨을 올려야 찍을 수 있지 않나? 제바비가 지금 어저께 딱 52 찍었거든요? 어저께 52 찍고, 루디 졸업하고, 자투 딱 먹이고 나서 끝냈거든요? 자투까지 일단 맞춰놓은 상태입니다. 근데, 하필 떠도 하옵이 뜨더라고요. 덱스 1하, 네, 럭은 정옵이고, 그 다음 힘이 일상이야. 힘이 일상. 제가 힘단도는 아니거든요. 근데 힘 일상이 떠가지고 지금 힘단도 할까 약간 고민 중. 불스 20은 싸요. 아, 그래요? 아, 싸면은 뭐 다행이긴 하네. 불스 20 근데 왜 싸지? 그니까요. 힘단도가 되게 낭만이 또 뭐 있다고 하더라고요. 근데 이제 사실상 일단은 힘단도를 할 수 없는 이유. 일단 메이플 무기 바그나가 힐작이 돼버려가지고
예, 힘단도는 좀 빡세. 아, 최종 무기는, 아, 맞아. 그러고 보니까 힘단도로 최종에는 다 바꾼다고 하셨나? 네. 힘단도가 좀 더 센가? 최종에는? 보통 30을 찍으면 힘단도로 찍어야 되나, 그러면? 아, 후반에는 힘단도가 좋아요. 그러니 자투는 그냥, 아, 자투는 그냥 써주면 된다고요? 오케이, 확인했습니다. 근데 이게 내가, 사실, 뭐, 다른 건 다 좋은데, 그, 회피율인가? 회피율이 1아홉이었던 것 같은데. 회피율 1아홉, 마방 1아홉, 그 다음, 물방 1아홉. 그냥 좋은 거 딱 하나. 그냥 힘일상. 힘난도가, 아, 고점이 높긴 하던데, 영상 보니까. 아, 고점이. 고점이 높으면 또 좋죠. 랩이 높을수록 고점이 이제 보이니까. 힘난도, 자또 그냥 써야겠다, 그러면. 뭐, 사실상, 자토를 바꾼다 치면은 사실 자투를 바꾸기 그러니까 사실 어제 뭘 하려고 그랬냐면 제가 요즘에 또 올목 가격이 싸져가 딱 그 매소가 딱 그 올목 매소가 딱 되더라고요 보니까 그래서 이걸 고민을 했어요 제가 그 자투랑 자투 제가 삼순으로 왔거든요 근데 이 자투랑 올목이랑 제가 되게 고민을 했습니다 아니면 저희 같이 골프해 보실래요? 아, 좋죠, 저는. 예, 전 좋습니다. 저는 같이 하는 거 되게 좋아하기 때문에. 그래가지고, 그 뭐였지? 아, 근데 뭐라 그랬지? 아, 맞아. 올목을 내가 신청을 내가 다 DM으로 물어봤단 말이에요. DM도 물어보고, 고학 올라오는 것도 막 물어보고, 그 다 물어봤는데, 하필 그때 자리가 나온 게 없는 거야. 올목 자리가 다 꽉 찼어. 근데 이게 알죠? 느낌이 너무 좋은 거야. 지금 올목하면 진짜 크립은 내가 봐도 상호 뜨겠는데? 그런 느낌이 딱 드는 거예요. 그래가지고 아 이거 도저히 안 되겠는데? 하고 1시간 동안 그걸 했는데 결국엔 올목을 못 구해서 예, 자투 삼순 그냥 갔거든요. 근데 자투 이제 삼순 가서 템이 못 뜨는지도 봤는데 투구가 일단 4개 뜬 거야. 투구가 4개 딱 떠가지고 와 여기 대박이다 딱 했는데 저 뭐지? 그 라투? 라투 이하옵인가? 이하옵 예 그리고 물약 끝 딱 생각이 들더라고요 내심 아 이게 이래서 그 자기 절제가 존나 중요하구나 예, 자기 절제력이 이게 졸라게 중요한 거구나 괜히 그러니까 내가 그 올목소님 봤는데 좀 네, 그 캐릭터이지만 그 사람 표정을 내가 봤는데 아 그 사람 표정 본 게 아니라 보였어 그 암울한 표정 아 저 표정을 내가 지었어 내가 올목을 갔으면 내가 저 표정을 짓고 있었겠구나 그런 생각이 들더라고요 네 그래서 딱 느낀 게 아 절제가 존나 중요하구나 이래서 자 절제력을 잃지 마세요 그 절제 그러니까 선택하기 전에 항상 또 한번 생각해보고 눌러보시고 예 주변 또 한번 또 환경도 확인하시고 네 그래야 됩니다 안 그러면 X됩니다 아 내가 그랬지 맞아 올목 가셨지 맞아 내가 그 올목이 땡긴 게 데일님이 아까 올목 하셨다 그래가지고 그것도 또
이제 한수 뜨거든요. 그래서 아 되게 아 나도 올목 가고 싶다 이런 마음이 갑자기 생기더라고. 에이, 이 새끼 오지마. 그쵸. 김치국 또한 이게 도파민이거든요. 어떻게 보면. 네. 도파민이 엔돌핀이 돌기 때문에 네, 나쁘지 않은. 아 그래도 뭐 칠작 붙으셨잖아. 예, 한 잔에 나쁘지 않죠. 예, 칠작 진짜 쌉 이득이죠. 축하드립니다 진짜. 봐봐 내가 그때 내가 그 말을 했었던 것 같은데 델님한테 저 뭐지 그 뭐 꼭 나쁜 일만 있진 않다. 나쁜 일, 예, 나쁜 일이 있으면 좋은 일도 있다. 좋은 일이 있으면 나쁜 일도 있고. 예, 그런 거 같네요, 진짜. 근데 뭐 이게 뭐, 진짜 내가 봤을 땐 이게 절제력 좀 중요한 것 같고. 와, 잠깐만. 얘 티 나오려고 막 발악을 하는데. As a child, you would wait and watch from far away. 됐는데? But you always knew that you'd be the one to work while they all play. And 아니, you 씨발, lay awake at night and scheme of all the things that you would change, but it was just 자, a 여기서 살면 dream. 레전드잖아. Here we are, all turn away. 야! 오! 와! 와, 이걸 살아? 와, 씨발 미쳤다. 와, 이걸 살아? 와, 대박. 아니, 씨발 진짜 어이가 없네. 와, 아니, 이걸 살아?